세상에서 가장 착한 사자는 자원홍사자 세상에서 가장 윌리워한 사수는 귓아이디라 세상에서 가장 자사를 잘하는 동물은 바다 그래서 나는 빌려준이 일어났어 무슨 소리 하는 거야 아아아아아아 이 ㅆㄹ 내가 이루는 수 육수가 올래 가면 탄수 하하하하 수나 무발 하면 ука STA 하하하하하 쏘 수가 않 수 살 하러 하러 왔을 때 하는 말은 앙 수 수랄 으하 하하하 으하하하 으하 수가 베단을 호르면 수 오 율 히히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 히 eh 자 나 재미없어 나중에 살래 호랑이 이입 빠지라 호랑 한글자막 by 한효정